কিতা কিতা কইতা বলে, কও চাই। তাইন বলে আগে খাইয়া গেছইন, তে খাইয়া গেছইন হিসাবে। খুব ভালা হোটেল এটা। হ্যাঁ? চিকেন পকোড়া, চিকেন পকোড়া খাই। কোনখানো এখান হোটেলর লোকেশন দিলে তো তারা। তো রানীঘাট আলতাফ চৌধুরী যাইবার আগে, একটু আগে। ও তো শিবমর, মানে জিওর শিবমর সার্ভিসিংর কিনারো। হ্যাঁ। এই নয় খাইলে ভালা লাগে না? খুব ভালা টেস্ট হয়। আমি তো আবার খাইছি না, তুমি খাইছিলায়? বেজান খাইছি। টেস্ট হয় না? ভালা টেস্ট। আর জিও আছে, মানে, ভিতরে কে খার না খার, তা কেউ দেখতো না বারে থাকি। না, বারে থাকি কেউ দেখতো না। আবার ভিতরে থাকি বার দেখা যায়। এসি টেসি সব আছে। ও, এসিও আছে। এখনো ঠান্ডা হাওয়া মিঠা মিঠা। ইয়াদি ফ্যানও আছে, তোমার এসিও আছে, লাইটিংও আছে, সব সুন্দর, কোনো অসুবিধা নাই। ওই দোকানো চাটও আছে, জিনিসও এমন রেটও নাই, রেটও খুব কম। হাফিজুর ভাইয়ে তো খাওয়া মানুষ না টোটালি, বুঝছো না? তান এক মুখ দেখো না, ইলা মুখ আর জীবনে দেখলাই না কোনোদিন। ও দেখো, ও দেখো, খালি তান, ও দেখো, তান বাদ লাগে, দেখছো? এত মানুষও আন্দাজ করে থই দিছইন, বুঝছো না? ও তোলা বসা হইব। জোরে খাবাই আর কইছে, আইজ অনো খাইয়া যাও। ও, অনো ভিতরে থাকি তারা খানি উনি অনো বাই দিয়া। মানে, খুব সুন্দর আর কি জিনিসটা, ইও নাই। মানে, জাবলামি উবলামি এটা টোটালি নাই। গান্দা সান্দা বা অনো বাটাইতরা দেখতা, এটা সিস্টেমও নাই। সাফ সুতরা একদম। মানে, পুরা স্ট্যান্ডার্ড হিসাবে আর কি। ও হইলো গেট। আপনারা সব আইবা এখানো, খুব টেস্টি খানি হয় এখানো। আমরার এক্স সার্ভিসম্যান হবুল ভাই, তান দেওয়া এটা। ভৈরবনগর। ভৈরবনগর। সব জাত আইটেম পাওয়া যায় না? কৃষ্ণপুর ভৈরবনগর জিপি। খানি কিতা খাওয়াই? তো চিকেন পকোড়া খাওয়াই না, খাইবাই। আর কিতা? আর তো বিরিয়ানি? বিরিয়ানি দিবা, এর বাদে বাক্কা আইটেম আছে কয়টা, সবটা দিবা। দই তো আমরা আইয়া খাইলিছি, বুঝছো? দই খাইলিছি। খালি আপনি ভাই দই খাইছইন না, তাইন বাড়িত গিয়া ভাত খাইছইন। তে দই খাই, ভাত বলে খাইয়া বাদে দই খাই। তান ওই যে তো আর খাইও না। বাড়িত নিয়া এখন দই দেওয়া যাইতো না, বুঝছো না? হ্যাঁ। তাইন আগলা করে দিছে। আচ্ছা, তোমার তান আইলে এগুলো খানি খাইয়া যাইও, ইনো খাইলে এক দিন খাইলে বুঝবা, খানি ভালা আছে। মানে সুন্দর জিনিসটা আর কি, সুন্দর আছে, দেখতে একটা মজা লাগে।